보이시죠? 세라마가 태어나서 쓰기 연습을 하는 거예요. 신기하죠? 이게 처음 태어났을 때 하는 행동이에요. 이러다가 이제 엎어지기도 하고 다시 일어나기도 하거든요. 근데 엎어졌을 때 처음에는 약간 바로 해주셔야 돼요. 집에서 낳은 알이라 집에서 낳은 알에서 태어나서 토실토실해요. 토실토실. 아고 엎어졌네. 또 저렇게 자기가 일어나거든요. 근데 맨 처음에 태어났을 때는 잘 못 일어나는 경우가 있어요. 그럴 때는 바로 해주셔야 됩니다. 왜냐면 발이 지금 고정되는 시점이라 이렇게 일어나면서 발을 디디는 연습을 하는 거예요. 아고 귀여라. 또 일어났네요. 아고 귀여라. 소리 떼죠? 귀엽죠? 아고 귀여라. 처음에 알에서 깨어났을 때 꽁지 부분이 알 쪽하고 연결이 돼 있으면 약간 가위로 잘라 주셔야 되고요. 그 다음에 이제 태어나서 이렇게 걷기 연습을 할 때 뒤로 넘어지거나 하면 자기가 못 일어나면 보다가 일으켜 세워 주셔야 돼요. 아고 귀여라. 아고 귀여. 아고 귀여라. 엄청 작죠? 500원짜리 동전만 할까요? 엄청 작아요. 보세요. 엄청 작죠? 아고 귀여라. 세상에서 가장 작은 닭 세르마요. 엄청 작답니다. 네, 감사합니다. 찍어서 보여드릴게요.